ายดีทุกคน พี่น้องทั้งฝั่งลาวฝั่งไทยและก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้เฮาจะมากินพันข้าวปุ้นหรือว่าเมี่ยงขนมจีนเนาะทุกคนเนาะ ภาษาอีสานและภาษาบ้านเฮาว่ากินพันข้าวปุ้นทุกคน ภาษาไทยเรียกว่าเมี่ยงเนาะ เมี่ยงขนมจีน ว่าไรหันทุกคนก็หาซื้อกิน ฝากทุกคนกดไลค์กดแชร์กดติดตามเนาะ กดซับสไครบ์ เพื่อจะบ่พลาดคลิปใหม่ๆของยานะจ๊ะ บ่ว่าจะเป็นเฟซของยาเนาะ ยาแฟนเพจ แล้วก็ยูทูบ ยาพากินพาเที่ยว กับเฟซบุ๊กเนาะ ยาคำมัน จะได้กะฝากทุกคนเข้ามากดไลค์กดแชร์กดติดตาม เข้ามาชมกินนำกันเด้อจ้ะ เอาบ่ว่าไรหันทุกคน มาแซ่บนำกันเลยทุกคน 9 โมงครึ่ง สิเข้า 10 โมงแล้วเนาะทุกคน มาเลยมากินนำกันจ้ะ ผักเฮาลืมบอกเนาะ มีถั่วทุกคน ผักที่กินผักปุ้นเนาะ มีบัวลำแล้วกะผักอันนี้ ผักสู้ ผักกาดขาวทุกคน มีบัวลำแล้วกะมีหัวหอมนำเนาะ หอมบัวแล้วกะหอมป้อม ไทยเอิ้นสีไทยทุกคน ผักสีไทย เฮาจะเอิ้นหอมบัวเนาะ นะ หอมป้อม บ้านเฮาเอิ้นหอมป้อม เพราะว่าหอมป้อมทุกคนเอ๋ย มาเด้อ มากินนำกันเด้อ การหอมป้อม อยู่บ้านนะกินกับผักสลัดทุกคน มีใบไฮเนาะ คัก มีใบไฮ มีผักสลัด ผักหอมป่นนี่ แบบว่าจ้ำเลยนะทุกคน คือเจียวคักทุกคน แซ่บเด้อทุกคน มาเด้อ กินนำกันเด้อ จะอิหยังก่อนนะ มันบ่คือผักสลัดเนาะทุกคนเนาะ ผักสลัดมันก็จะคำใหญ่อยู่ แต่ว่ามันก็เป็นใบอ่อน หมากถั่วก็หวานๆ ทุกคน กรอบๆ บัวละพา บัวละพา เบียร์นำทุกคนเนาะ มันก็อยู่กันเว้ยทุกคน ให้จะปาก ลุกกับหมากถั่วดิน สดบัดนี้ทุกคนเอ้ย เนาะ บ่มีปัญหา สำหรับข้อย เรียบร้อย ไฟไหม้เนาะ เพิ่นเอาจน แบบ นั่นแหละค่ะเพื่อน ผู้หลายผู้แซ่บ ผู้สร้างสรรค์มาชอบชิมกันนะจ๊ะ เป็นกำลังแรงใจให้กันเด้อ แบบมันนี่กะ สวัสดีจ้ะ บายจ้ะ